މި ފޮތުގެ ޝާރިޙް ޢަބްދުއްރައްޒާޤް ޙަފިޡަހުﷲ މި ބާބުގެ ދަށުން ގެންނެވި ފައިދާއެއް ވިދާޅުވީ، އައްޝައިޚް މުޙައްމަދު ބިން ޞާލިޙުލް ޢުޘައިމީން ރަޙިމަހުﷲއާ ސުވާލު ދެންނެވުނޭ، ބޮލުގެ އިސްތަށިގަނޑު ދިގުކުރުމާ ގުޅޭގޮތުން. އެއީ ސުންނަތުގެ ތެރެއިން ވާ ކަމެއް ހެއްޔޭ ނުވަތަ ނޫން ހެއްޔޭ؟ އެހިނދު އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ޖަވާބު ދެއްވީ، ليس من السنة. ބޮލުގެ އިސްތަށިގަނޑު ދިގުކުރުމަކީ ސުންނަތެއް ނޫނޭ. لأن النبي صلى الله عليه وسلم اتخذه حيث إن الناس في ذلك الوقت يتخذونه. ހަމަ ކަށަވަރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެދުވަސްވަރުގަ ބޯ ދިގުކުރެއްވީ، އެދުވަސްވަރުގެ މީސްތަކުން ބޯ ދިގުކުރާތީ. އެހެންވެ، އެއްދުވަހަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފެނިވަޑައިގެން ކުޑަކުއްޖެއްގެ ބޮލުގެ އެއްބައި ބާލާފަ، އަނެއްބައި ދޫކޮށްލާފަ ވާތަން. ފަހެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، احلق كله أو اتركه كله. އެއްގޮތަކީ ބޯ އެއްކޮށް ބޭލުމެއް. އަނެއްގޮތަކީ އެއްކޮށް ބޯ ދޫކޮށްލުމެއް. ބޯ ބޭލުމެއް ނެތި އެއްކޮށް ދޫކޮށްލުމެއް. އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ މި ޙަދީޘުން ނަންގަވާ ފައިދާއަކީ، ބޮލުގެ އިސްތަށިގަނޑަކީ ދޫކޮށްލަން ޖެހޭ ކަމެއް ނަމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާނީ ބޮލުގެ އިސްތަށިގަނޑު ދޫކޮށްލާފަ ބަހައްޓާ. އެކަމަކު މި ޙަދީޘުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވީ ބޯ ބާލަންޏާ އެއްކޮށް ބާލާށޭ. ނުވަތަ ބޯ ބޭލުމެއް ނެތި އެއްކޮށް ދިގުކޮށްފަ ބަހައްޓާށޭ. އެމަ މި ބޮލުގެ އިސްތަށިގަނޑަކީ ދިގުކޮށްފަ ބަހައްޓަން ޖެހޭ އެއްޗެއް ނަމަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ބަސްފުޅުގަ ބޯ ބޭލުމަށް އިރުޝާދެއް ނުދެއްވާނެ. އެކަމުން ބަޔާންވެގެން ދަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބޯ ދިގުކުރެއްވުމަށް ބާރު އަޅުއްވާފަ ނުވާކަން. އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވީ، وعلى هذا فنقول، އެހެންވެ އަހަރެމެން ބުނަމޭ، ބޯ ދިގުކުރުމަކީ ސުންނަތެއް ނޫނޭ. لكن إن كان الناس يعتادون ذلك فافعل. އެހެނެއް ކަމަކު، މީސްތަކުން އާދައެއްގެ ގޮތުގަ ބޯ ދިގުކުރާ ނަމަ، ބޯ ދިގުކުރާށޭ. މާނައަކީ، އެމީހާ އުޅޭ މުޖްތަމަޢުގެ މީހުން އެންމެން އިއްތިފާގުވެ، އެންމެން އާދަކާދައިގެ ގޮތަށް އެކަން ކުރާ ނަމަ، އެކަން ކުރާށޭ. وإلا فافعل ما يعتاده الناس. އެހެން ނޫނީ މީ އާދަވެގެން ކަންތައް ކުރާ ގޮތަށް އެކަން ކުރާށޭ. ދެން ވިދާޅުވީ، لأن السنة قد تكون سنة بعينها. ބައެއް ފަހަރު އޭގެ ޒާތުގައި ސުންނަތަކަށް ވެދާނެ. وقد تكون سنة بجنسها. ބައެއް ފަހަރު އޭގެ ޖިންސުގެ ގޮތުން ސުންނަތަކަށް ވެދާނެ. އެއަށްފަހު އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ މިސާލެއް ގެންނެވި، ވިދާޅުވީ، الألبسة، އާދެ، މީހުން ހެދުން އަޅާ ގޮތް. ވިދާޅުވީ، إن لم تكن محرمة، އެ ހެދުން އޭގެ ޒާތުގަ އެއީ ޙަރާމް އެއްޗަކަށް ނުވާ ނަމަ، އެ ހެދުން އަޅާ ގޮތް އެއީ ޙަރާމް ގޮތަކަށް ނުވާ ނަމަ، السنة فيها اتباع ما عليه الناس. އެ ހެދުން އޭގެ ޒާތުގަ ޙަރާމް އެއްޗަކަށް ނުވެ، އަދި އެ ހެދުން އަޅާ ގޮތް އެއީ ޙަރާމް ގޮތަކަށް ނުވާ ކަމަށް ވަނީ ނަމަ، ސުންނަތް ގޮތަކީ މީސްތަކުން ހެދުން ލާ ގޮތަށް ހެދުން ލުމޭ. لأن النبي صلى الله عليه وسلم فعلها اتباعا لعادة الناس. އެހެނީ ހެދުން އެޅުމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަންތައް ކުރެއްވި ގޮތަކީ، އާދަ ކާދައިގަ މީސްތަކުން ކަންތައް ކުރަމުން އައި ގޮތެއް. އެހެންވުމުން، فنقول، އަހަރެމެން ބުނަމޭ، الآن جرت العادة الناس ألا يتخذ الشعر. މި ޒަމާނުގަ އާދަޔަކީ ބޮލުގެ އިސްތަށިގަނޑު ދިގު ނުކުރުމޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ބޮޑެތި ޢިލްމުވެރިން ކަންތައްކޮށްފަވާ ގޮތަކީ ބޯ ދިގުނުކުރުމޭ. އޭގެ ފަހުގަ ޒިކުރު ކުރެއްވި ބައެއް ޢިލްމުވެރިން، އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲގެ ޙަޔާތް އެބޭފުޅާ ދެކެވަޑައިގެން، އަދި އެ ޢިލްމުވެރިންގެ ކައިރިން ޢިލްމު ޙާޞިލު ކުރެއްވި ބޮޑެތި ޢިލްމުވެރިންގެ ނަންތަކެއް ޒިކުރު ކުރެއްވި ވިދާޅުވި. އެގޮތުން އަހަރެމެންގެ ޝޭޚް ޢަބްދުއްރަޙްމާން ބިން ސަޢްދީ، ހަމަ އެފަދައިން އަހަރެމެންގެ ޝޭޚް ޢަބްދުލް ޢަޒީޒް އިބްން ބާޒް، އަދި މިނޫން އެހެން މަޝާއިޚުންތައްވެސް، އަދި ހަމަ އެހެންމެ އައްޝޭޚް މުޙައްމަދު އިބްރާހީމް، މުޙައްމަދު އިބްރާހީމާ އަދި މުޙައްމަދު އިބްރާހީމުގެ އަޚުންގެ ގޮތުގަވި މަޝާއިޚުންތައް، އަދި މިނޫނަސް ބޮޑެތި ޢިލްމުވެރިން ބޯ ދިގު ނުކުރޭ. لأنهم لا يرون أن هذا سنة. އެހެނީ، ހަމަ ކަށަވަރުން އެބައިމީހުންނެއް ނުދެކޭ މީ ބޯ ދިގު ކުރުމަކީ ސުންނަތެއް ކަމަށް. އަހަރެމެންނަށް އިނގޭ އެބައިމީހުން މީ ސުންނަތެއް ކަމުގަ ދެކުނު ނަމަ، އެބައިމީހުންނަކީ އެންމެ ވަރުގަދަޔަށް ސުންނަތް އެނގި އެ ސުންނަތަށް ޢަމަލުކުރި ޢިލްމުވެރިންތަކެކޭ. އަހަރެމެންނަށް ބުނަން އިނގޭ އެބައިމީހުން ބޯ ދިގުކުރުމަކީ އެއީ ސުންނަތެއް ކަމުގަ ދެކުނު ނަމަ، އެބައިމީހުން ބޯ ދިގުކުރާނެ. އެހެންވުމުން ބޯ ދިގުކުރުމުގެ މި މައްސަލާގަ އޭގެ ޞައްޙަވެގެންވާ ބަހަކީ، އެމީހަކު އެ އުޅޭ މުޖްތަމަޢެއްގަ އާދަކާދައިގެ ގޮތުން އެކަން ކުރާ ކަމެއް ނަމަ، އެ އާދަޔަށް ތަބާވުމޭ. އޭނަ ދިރިއުޅޭ މުޖްތަމަޢަކީ ބޯ ދިގުކުރުން ޢާއްމުވެފައިވާ މުޖްތަމަޢެއް ނަމަ، އެ މުޖްތަމަޢުގަ ބޯ ދިގުކުރުން މައްސަލައެއް ނެތޭ. وإلا فلا، އެހެން ނޫން ނަމަ ބޯ ދިގުކުރުމެއް ނުވޭ.